마른 기침 때문에 힘드시나요? 이것 하나면 3일 만에 해결됩니다. 바로 산삼보다 귀하다는 맹문동이에요. 동의보감에도 기록된 천년 비밀 맹문동은 기관지를 촉촉하게 지켜줘 기침 가래 완화에 탁월하고 당뇨로 생기는 갈증을 줄이는 데 도움을 줍니다. 체내 진액을 보충해 피로 회복에도 좋고 면역력을 높여주어 예로부터 생명력을 북돋우는 약초라 불렸습니다. 차로 끓여 드시거나 말린 맹문동을 우려 따뜻하게 마시면 효과적입니다. 만드는 법은 맹문동 한 줌을 물에 20분만 끓이면 끝. 하루 2잔이면 충분합니다. 오늘부터 맹문동으로 기관지와 혈당을 챙겨보는 건 어떨까요?